دروس الأخلاق. إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އަދާކުރަންވީ ޙައްޤުތައް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވި. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މެދުވެރިކުރައްވާ އެންމެހާ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވި. އަދި މައިންބަފައިންގެ ޙައްޤުތައް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވި. އަދި މައިންބަފައިންނަކީ އަޅުގަނޑުމެން ދުނިޔެއަށް އައުމުގެ ސަބަބެއްކަމުގަ ﷲ ތަޢާލާ މެދުވެރިކުރެއްވި މީހުން، އެބައިމީހުންގެ ޙައްޤުތައް ވަރަށް ބޮޑު. މާތް ﷲ ކީރިތި ޤުރުއާނުގަ އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުތަކުގަ އަޅުގަނޑުމެންގެ މައްޗަށްވާ މި ޙައްޤު އަދާކުރުމަށް އަޅުގަނޑުމެންނަށް ބާރު އަޅުއްވާ އެތައް ގިނަ ޙަދީޘްތަކެއް ބަޔާންކުރައްވާފައިވޭ. އަދި ހަމައެގޮތަށް ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް މައިންބަފައިންނަށް ކިޔަމަންތެރިކަން އަދާކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ކިޔަމަންތެރިކަން ބަޔާންކޮށްދެއްވާ ބައިވަރު އާޔަތްތަކެއް ﷲ ތަޢާލާ ވަނީ ވަޙީ ކުރައްވާފަ. އަދި ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا. އަދި ﷲ ތަޢާލާ ޤަޟާ ކުރައްވާ، ފައިޞަލާ ކުރައްވާ ނިންމާފަ ވަނީ، އެންމެހާ އަޅުކަންތަކުގަ ﷲ ތަޢާލާ އެއްކައުވަންތަ ކުރުމަށާ، އަދި މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް. އާދެ، ﷲ ތަޢާލާގެ އެންމެ މާތް މަތިވެރި ޙައްޤަކީ ﷲ ތަޢާލާގެ ޙައްޤު. އެއީ އެއްވެސް ފަރާތެއް އަޅުކަމެއްގަ ﷲ ތަޢާލާ ބައިވެރި ނުކުރުން. އަދި ހަމައެއާއެކު މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް އެންގެވުމުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ، އަޅުގަނޑުމެންގެ މައްޗަށްވާ މި ޙައްޤުގެ ބޮޑުކަން. އާދެ، އެންމެ މަތިވެރި ޙައްޤު ﷲ ތަޢާލާގެ ޙައްޤަށްފަހު ﷲ ތަޢާލާ ވިދިގެން ވަޙީ ކުރައްވަނީ މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް. އަދި ކީރިތި ޤުރުއާނުގަ އެތަކެއް އާޔަތްތަކެއް ﷲ ތަޢާލާ މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް ބެހޭގޮތުން ވަޙީ ކުރައްވާފައިވާއިރު، ގިނަ އާޔަތްތަކުގަ ވަނީ ﷲ ތަޢާލާ އެއްކައުވަންތަ ކުރުމާ ވިދިގެން މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް، ނުވަތަ ﷲ ތަޢާލާ ޝަރީކު ނުކުރުމާ ވިދިގެން މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް. އަދި ﷲ ތަޢާލާ އެއަށްފަހު ވަޙީ ކުރައްވަނީ، إِمَّا يَبْلُغَنَّ عِندَكَ الْكِبَرَ أَحَدُهُمَا أَوْ كِلَاهُمَا فَلَا تَقُل لَّهُمَا أُفٍّ. ތިބާގެ ކައިރީގަ ހުރެ އެ ދެމީހުންކުރެ އެކަކު، މަންމަ ނުވަތަ ބައްޕަ، ނުވަތަ އެ ދެމީހުން މުސްކުޅި އުމުރާ ހަމަޔަށް ފޯރާފި ކަމުގަ ވާނަމަ ތިބާ އެ ދެމީހުންނަށް އުފްވެސް ނުބުނާށޭ. އަދި އަޅުގަނޑު ވިސްނާލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެނގިގެންދާނެ ﷲ ތަޢާލާ މި އާޔަތުގަ ޚާއްޞަ ކުރައްވަނީ މުސްކުޅި އުމުރު. އާދެ، އެ އުމުރުގަ އަޅުގަނޑުމެންގެ ދަރިން އަޅުގަނޑުމެން ކިބައިން ބޭނުމެއް ނުވާނެ އަޅުގަނޑުމެންގެ ލާރި ފައިސާ. އެހެންނަމަވެސް ލާރިއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެންގެ މައިންބަފައިން އަޅުގަނޑުމެންގެ ކިބައިން އެދޭނީ، އެބައިމީހުންނަކީގަ ވަގުތު ހޭދަ ކުރުމަށްޓަކާ. އާދެ، ބަލި އެނދުގަ މަންމަ ނުވަތަ ބައްޕަ އޮންނައިރުގަ އަޅުގަނޑުމެން ބައްޕަގެ ކަނާތްފަރާތުން ނުވަތަ ވާތްފަރާތުން ނުވަތަ ކުރިމަތިން އަޅުގަނޑުމެން މީގެ މީހަކު ނުވަތަ ބައްޕަގެ ދަރިންކުރެ މީހަކު ފެންނަން ހުރުން އަޅުގަނޑުމެންގެ މައިންބަފައިން ބޭނުންވާނެ. އަދި ހަމަ އެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންނަށް ހީވާ ކަހަލަ އެމީހެއްގެ މުސާރައިން ހޭދަ ކޮށްފަ ކުއްޔަށް މީހަކު ހިފާފަ މައިންބަފައިން ބެލެހެއްޓުމަށްޓަކާ މީހަކު ބެހެއްޓުމުން އޭނަގެ ޙައްޤު އަދާ ކުރެވުނީއޭ. އާދެ، އެއްވެސް ގޮތަކަށް އޭނަގެ ޙައްޤު އަދާ ކުރެވުނީއެއް ނޫން. އެހެން ނަމަވެސް، އޭނަގެ ވަގުތާ، އޭނަގެ މުދާ މިކަމުގަ ހޭދަ ކުރަންޖެހޭ. އާދެ، އެގޮތަށް ހީކުރާ ކަމުގަ ވާނަމަ، އޭނައަށް އެ މަޙްރޫމް ވެގެން ދަނީ ﷲ ތަޢާލާގެ ބަރަކާތްތަކުގެ ތެރެއިން ވަރަށް ގިނަ ގުނަ ބަރަކާތްތަކެއް. އާދެ، މައިންބަފައިންނަށް އިޙްސާންތެރިކަން ހިތުމުން، މައިންބަފައިންނާ އެކީގެ ވަގުތު ހޭދަކުރުމުން ﷲ ތަޢާލާ ތިބާގެ މުދަލުގަ ބަރަކާތްލައްވާ، ﷲ ތަޢާލާ ތިބާގެ ދަރިންގެ ބަރަކާތްލައްވާ، ﷲ ތަޢާލާ ތިބާގެ އުމުރުގަ ބަރަކާތްލައްވާ. އެހެންކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ ވަގުތުތަކާ، އަޅުގަނޑުމެންގެ ފައިސާތައް އަޅުގަނޑުމެން ހޭދަކުރަން ޖެހޭނީ މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށްޓަކާ، މައިންބަފައިން އެދޭ ގޮތަކަށް. އަދި ހަމަ އެގޮތަށް ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ މި އާޔަތުގަ ވަޙީ ކުރައްވަނީ، وَلَا تَنْهَرْهُمَا وَقُل لَّهُمَا قَوْلًا كَرِيمًا. އަދި ތިބާ ދެމީހުންގެ މައްޗަށް އަޑުލާ ބަސް ނުކިޔާށޭ. ތިބާ މީހުންގެ މައްޗަށް ބަސް ނުކިޔާ ހުށިކަމެއް. އަލަ وَلَا تَنْهَرْهُمَا وَقُل لَّهُمَا قَوْلًا كَرِيمًا. އަދި އޯގާތެރި މަޑުމައިތިރިކަމާއެކީގަ ތިޔަބައިމީހުން އެމީހުންނާ ވާހަކަ ދައްކާ މުޚާޠަބު ކުރާށޭ. އަދި ހަމަ އެއާ ވިދިގެން، وَاخْفِضْ لَهُمَا جَنَاحَ الذُّلِّ مِنَ الرَّحْمَةِ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ތިބާ އެ ދެމީހުންނަށް އިޙްސާންތެރިވުމުގެ ގޮތުން އިޙްތިރާމުގެ ގޮތުން، އޯގާތެރިކަމުގެ ގޮތުން، ނިކަމެތިކަމުގެ ފިޔަ ތިބާ ދެމީހުންނަށްޓަކާ ތިރިކޮށްލާށޭ. وقل رب ارحمهما كما ربياني صغيرا. އަދި ތިބާ ދަންނަވާށޭ، އޭ ހައްދަވާ ބޮޑުކުރެއްވި އިލާހު، މިއަޅާޔަށް ކުޑައިރު މިއަޅާ ބަލާ ބޮޑުކުރި ފަދައިން، މިއަޅާ ކުޑައިރު މިއަޅާއަށް އޯގާތެރި ފަދައިން، އެ ދެމީހުންނަށް ރަޙްމަތް ލައްވާނދޭ. ތިބާ ﷲ ތަޢާލާ ދުޢާ ކުރާށޭ. މީ އަދި ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް އަދާކުރަން ޖެހޭ ޙައްޤު ވަރަށް ތަފްޞީލު ގޮތެއްގަ ﷲ ތަޢާލާ މިވަނީ ބަޔާން ކުރައްވާފަ. އަދި ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔުން ނުވަތަ އިސްވެދިޔަ އުއްމަތްތަކުގެ ނަބިއްޔުން އެބޭކަލުން އެބޭކަލުންގެ މައިންބަފައިންނާ މެދު ޢަމަލު ކުރެއްވި ގޮތް ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ ވަނީ، އެއިން އަޅުގަނޑުމެން ޢިބްރަތް ލިބިގަތުމަށްޓަކާ، އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ޢަމަލުތައް އިޞްލާޙު ކުރުމަށްޓަކާ. އަދި ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ޢީސާ ޢަލައިހިއްސަލާމްގެ ވާހަކަ ގެންނަވާ ވަޙީ ކުރެއްވި، وبرا بوالدتي ولم يجعلني جبارا شقيا. އަދި ޢީސާ ޢަލައިހިއްސަލާމަކީ ﷲ ތަޢާލާ ހަމައެކަނި މަރްޔަމް ޢަލައިހިއްސަލާމްގެ ކިބައިން އުފެއްދެވި އަޅެއް. އެއްވެސް ބައްޕައެއް މެދުވެރި ނުކުރައްވާ ﷲ ތަޢާލާގެ ޤުދުރަތުވަންތަކަމުން ﷲ ތަޢާލާ ވަނީ ޢީސާ ޢަލައިހިއްސަލާމް މަރްޔަމްގެފާނުގެ ކިބައިން، އަންހެނެއްގެ ކިބައިން ބައްޕަޔަކު މެދުވެރި ނުކުރައްވާ އުފައްދަވާފަ. އަދި ޢީސާ ޢަލައިހިއްސަލާމް މި ވިދާޅުވަނީ، وبرا بوالدتي ولم يجعلني جبارا شقيا. އަދި ތިމަންނާއަކީ ތިމަންނާގެ މައިމީހާޔަށް ކިޔަމަންތެރި އަޅެއްކަމުގަ ﷲ ތަޢާލާ ލެއްވި. އަދި ހަމަ އެގޮތަށް ނޫޙު ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ދުޢާ ކުރެއްވި ކަމަށް ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، رب اغفر لي ولوالدي، މިއަޅާއަށާ އަދި މިއަޅާގެ މައިންބަފައިންނަށް އިބަ އިލާހު ރަޙްމަތް ލައްވާ ފާފަ ފުއްސަވާނދޭ. އާދެ، މިއީ ނަބީ ބޭކަލުންގެ ދުޢާތައް، އެބޭކަލުން އެބޭކަލުންގެ މައިންބަފައިންނާ މެދު ޢަމަލު ކުރެއްވި ގޮތަށް. އަދި ހަމަ އެގޮތަށް އަޅުގަނޑުމެން އަބުލް އަންބިޔާ ނުވަތަ ނަބީ ބޭކަލުންގެ ބައްޕަ ކަމުގަވާ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ވާހަކަތައް، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ވާހަކަތައް ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވާ ގޮތަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ ﷲ ތަޢާލާ މައިންބަފައިންގެ ޙައްޤުތައް އަދާކުރަން ޖެހޭ މިންވަރު ބަޔާން ކުރައްވާފައިވާ ބޮޑުކަން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ވާހަކަ ބަޔާން ކުރައްވާ ވަޙީ ކުރެއްވި، إذ قال لأبيه يا أبت لم تعبد ما لا يسمع ولا يبصر ولا يغني عنك شيئا. އަދި އިބްރާހީމްގެފާނު މިދަންނަވަނީ އިބްރާހީމްގެފާނުގެ ބައްޕަޔަށް. އިބްރާހީމްގެފާނުގެ ބައްޕަޔަކީ ބުދު ހަދާ، ބުދަށް އަޅުކަންކޮށް، ބުދު ވިއްކާ އުޅުނު މީހެއް. އަދި އިބްރާހީމް ޢަލައިހިއްސަލާމް ވިދާޅުވަނީ، ބައްޕާއޭ، ކީއްވެގެންތޯއޭ ތި އަޅުކަން ކުރަނީ؟ ما لا يسمع، އަޑެއް ނީވޭ، ولا يبصر، ނުފެންނަ، ولا يغني عنك شيئا، އަދި ބައްޕަ ކިބައިން އެއްވެސް ކަމެއް ފުއްދާ ނުދެނެވި އެއްޗަކަށް ބައްޕަ ކީއްވެގެންތޯއޭ ތި އަޅުކަން ކުރަނީ؟ އަދި އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ މި ހުރިހާ ވާހަކަތަކަށް ރައްދު ދެމުން، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ބައްޕާފުޅު ވިދާޅުކަމަށް ވަނީ، قال أراغب أنت عن آلهتي يا إبراهيم، އޭ އިބްރާހީމް، ކަލޭ އަހަރެންގެ އިލާހުންތަކަށް ނުރުހުނީ ހެއްޔޭ؟ ކަލޭ ތިކަން ހުއްޓާލާފިކަމުގަ ނުވާނަމަ، ތިމަންނަ ކަލޭ ގަލުން ތަޅާ ރަޖަމް ކުރާ ހުށީމޭ. އާދެ، މިއީ ކީރިތި ޤުރުއާނުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވި ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ މައިންބަފައިންގެ ޙައްޤުތައް ބަޔާން ކުރައްވާފައިވާ ގޮތް. އަދި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ސުވާލު ކުރެވެނީ، أي العمل أحب إلى الله؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑުގެންވާ ޢަމަލަކީ ކޮބައިތޯ؟ އަދި އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، الصلاة على وقتها، ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުމޭ. އަދި އެއަށްފަހު ދެންނެވެނީ، ثم أي؟ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، بر الوالدين، މައިންބަފައިންނަށް އިޙްސާންތެރިކަން އަދާކުރުމޭ، މައިންބަފައިންނަށް ކިޔަމަންތެރިކަން އަދާކުރުމޭ. އެއަށްފަހު ދެން ޙަދީޘް ކުރައްވަނީ، އަދި ސުވާލު ކުރެވެނީ، ދެން ކޮން ޢަމަލެއް ހެއްޔޭ؟ އެހިނދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، الجهاد في سبيل الله، ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމޭ. އަދި އެހެން ޙަދީޘެއްގަ މީހަކު ދަތުރުކޮށްފަ އައިސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ދަންނަވަނީ، إني أبايعك على الهجرة والجهاد في سبيل الله، އަހަރެން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ބައިޢަތު ހިއްޕަވަމޭ، ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމަށާ އަދި ހިޖުރަ ކުރުމަށް ތިމަންނަ ކަލޭގެފާނަށް ބައިޢަތު ހިފަމޭ. އާދެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިބާގެ މައިންބަފައިން ދުނިޔޭގަ އެބަހުރި ހެއްޔޭ؟ އާދެ، އެކަލޭގެފާނު ދެންނެވި، އާދޭ ހެއްޔޭ؟ އެހިނދު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ففيهما فجاهد، ތިބާ އެމީހުންނަށް ކިޔަމަންތެރިކަން އަދާކުރުމުގަ، އެބައިމީހުންނަށް އޯގާތެރިކަން އަދާކުރުމުގަ ޖިހާދު ކުރާށޭ. އަދި ވިސްނާލަމާތޯ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޟްރަތުގަ ވަޙީ ބާވާލެއްވޭ މަޖިލީހަށްވުރެ، އެކަލޭގެފާނުގެ އިސްކުރެއްވީ މައިންބަފައިންނަށް އިޙްސާންތެރިކަން އަދާކުރުމަށްޓަކާ، އާދެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޟްރަތުގަ ކާފިރުންނާ ޖިހާދު ކުރުމަށްވުރެ، އެކަލޭގެފާނު އިސްކަން ދެއްވީ ޞަޙާބީން ކުރެ އިރުޝާދު އެދެއްވީ މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް. އާދެ، އަޅުގަނޑުމެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކަށް ބަލާލުމުން، އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ މައިންބަފައިންގެ ޙައްޤުތައް ބޮޑުކަން، އަދި އަޅުގަނޑުމެންގެ މިކަމުގަ ފަރުވާ ކުޑަކުރެވިފައިވާތަން. އަދި އަޅުގަނޑުގެ ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ މައިންބަފައިންގެ ޙައްޤުތައް އަދާކުރާ ބައެއްކަމުގަ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. دروس الأخلاق.